สวัสดีครับ สวัสดีน้าๆ นักตกปลาทุกท่านครับผม พบกับผมเฮียป้อมฟิชชิ่งครับ วันนี้จะมาใส่รอกนี่ครับ รอกจีนครับนี่ ตัวนี้ของดอนลา ตัวนี้ของผมครับนี่ เอามาลองเบิ่งว่ามันจะมีผลงานบ่ครับมื้อนี้ เอามาลองใส่เบิ่งครับ บ่ฮู้ว่าจะดีหรือบ่ดีนะ แต่ส่วนมากผมก็จะบ่แนะนำดอกครับ มันบ่มีอะไรครับ แต่ก็ถ้าแบบในกลุ่มมือสองก็น่าจะมีอยู่ครับนี่ แต่ถ้ามันพังมาก็ต้องทำใจครับ ต้องซื้อใหม่เลยครับ มาลองเบิ่งครับ กับไม้ครับ กับปากทางน้องต้นหงครับนี่ มาสามคนครับ เจ้าเดิม ครับ ก็มารอชมผลงานครับ ว่าจะมีผลงานบ่ครับมื้อนี้ ไป เบอร์ 8 ครับ ผมบ่ทันตีเลยครับ ซื้อมานี่ ฮอดเมื่อวานเนี่ย มื้อแดง เอามาใส่แขนแปง ตัวนี้ผมปรับได้เบอร์ 5 ครับ จะตีได้บ่ได้ครับ ลองเบิ่ง ขวางขยับนิดเดียว โอ้ย คือดังแฮงแท้ แม่งสั่นบ่ดี เอา เบิดแล้วครับนี่ ปรับเบอร์ 6 เบิดครับ ประมาณเกือบ 40 30 กว่าเมตร ตัวน้อยลงกว่าเก่า นั่งดีชิวๆ เลยอยู่นี่ แม่นบ่ไอ้ป๊อป แม่นมั้ง ผมซื้อวันน้อยลงกว่าเก่า มาทดสอบรอกใหม่ มาทะเลแตกตื่นเลยวะ ปลา คือหยังล่ะ มันขึ้นบ่ มันโดน ลง แต่บัวหนังก็เก่า นั่น เออ กูถามเลย มึงได้ประโยชน์หยัง เอาขโมยดิ เห็นบ่ นิกมีขโมย ขโมยก็ขโมยอยู่ เฮาอยู่นี่ โอ้ เสียง ฮะ เสียงหล่อ กืด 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 เข้ามา นี่แหละ เนี่ย ดอกไม้มันก็เป็นจังซี่ เอายังหมากราคาทำนี่เนาะ เอาไปนำเจ้านี่ล่ะ ว่าตัวเต็มล้อหามึงบ่ได้ตี ว่าตัวเต็มล้อหามึงบ่ได้ตี บ่เบิ่งดีๆ บ่ได้ดอกแนวนี่ บ่ล่าจักเม็ด โอ้โห ว่าสิบ่ฟูนี่ดอก โอ้ เขาก็ล่าตัวเนาะ เรียบร้อยครับ สายเรียนเลย อย่า ออกได้อยู่บ่ล่ะ น้องได้ล่ะ เต็มคอ ว่ามีเงินมีแพงซื้อเว้ย ซื้อของ เติมเจ้าของ ขาดตรงเน่งตรงเน่งอยู่ ทีเด็ดเนาะ นี่สิให้ไหมเอาบ่ บ่ เอาบ่ นี่สิให้ไหม มันสิบ่หมาน ใส่ปีหนึ่งก็ได้ ขาดไปแล้ว ทีเด็ดเนาะ โอ้ย สอบไปเดี๋ยวเดี๋ยวตี พักไปก่อน แกฟูยาวๆ เอาไปดังไฟซะบ่ล่ะหือ นี่บ่ น้องนี่บ่ โอ้ย เท่าไหร่ก่อน เห็นน้องนี่พอก็คือสิบ่ได้น้องนี่ นี่ พวกนี้นี่ เดี๋ยวของเขาแพงบ่ เออ แม่นอยู่ เอา มันก็ว่าน้องหลวงก็สิบ่ได้อีหมู่ ปล่อยปลา เด้ มันได้ปลาแล้วพุ่นเด้ พุ่นงัด ปล่อยเขาไป เขาก็สิไปปลา ไอ้มันได้ปลา ปลาคอแหม งัดเอาพุ่น พ่อก็บ่จักคือกัน เนี่ยพุ่นพ่อบ่แท้ เนี่ย ผม เพราะว่าผมก็ตีแต่ปลาคอเนาะ เออ เขาบ่ได้ตีปลาอื่น พ่อเห็นบอกเลยว่า ตีเอาเลย ตีเอาเลยบ่ มันกินปลานิ่นมายัง แม่น มีแต่ มันตีเอาปลาตะเพียนตัวนี้ไล่ผมว่า มีแต่ปลาตะเพียน ฮะ มีแต่ปลาตะเพียนปลานิ่นแล่นไล่อยู่ เอ้า มันปล่อยปลาเลยว่ะ เออ พ่อปล่อยไว้กินนี่ล่ะ แม่น เหมือนหาหมู่ลูกมา มันก็มาติดเบ็ดเอาที่ย่าง อุ้ย เสียบเอา โอ้ ไปเสียบเอา เออ แม่น แต่ว่าอยู่พี่ยังเบ็ดคือได้ โอ้ย ไปเฮ็ดงาน มาเอาข้าวมากินหุ่นในบ้าน แล้วเสียไปมาห้อย มาห้อยน้ำให้ยาย โอ้ ที่ไปเที่ยวมา ยายหาน้ำมัดถุงยางบ่ได้ ให้พ่อมาเฮ็ดงานอยู่นู่น มันจะนานบ่พ่อ เออ ตามมาเฮ็ดของเก่าให้เขา โอ้ แล้วแกมากรุงเทพฯ มาให้น้า ให้พ่อไปเฮ็ด ให้น้า ให้น้าไปเฮ็ด ครับ แต่พ่อได้ใช้ของเขา มื้อละ 300 กว่าบาท ใครอยู่หัว บ่มีผู้คุมแม่เฮ็ด อยากจะเฮ็ดได้ โอ้ บ่มีผู้คุม โอ้ เอาหัวนั่งนี่แก่อยู่นี่ แต่ว่าบ่ได้เฮ็ดหยังอยู่ มันเฮ็ดกันอยู่ผมแล้ว แต่ว่าเฮ็ดเขาแปลกๆ ไป งานเช้าเนาะ แม่นอยู่ครับ ผมมีคนคุมก็ใครอยู่ อยู่ผู้ของหลานเจ้าของ แม่นครับ เขาเชื่อใจ เขาอยู่กรุงเทพฯ ครับ แล้วเขาขนของลงมา ขนของลงมา ก็เฮ็ดไปมื้อใดขี้คร้านก็เฮ็ด นอนไปก็เฮ็ดไป ก็ได้ค่าแรงของเก่า ครับ พอได้ใส่แล้ว พอได้ขับผู้ย่อยได้ 10 มื้อ แม่น แม่นอยู่ครับ อย่ากัดเด้อ เมาเขานี่เพิ่นหิวเขาเพิ่นเฮ็ดนำเนาะ หิวเขา มันจะโมงเป็นเที่ยงหรือว่าเป็นบ่ายเนี่ย บ่าย มันก็ไปมุ่งกันเลย ผมว่าสิบ่ายคือกันเดี๋ยวนี้ ผมนั่งอยู่ดนแต่ละ แต่ว่าเป็นหยัง ก็ยังอีเปีย ถามว่าบ่ายเที่ยง 48 ฝนสิบ่ายนะ แก่เบ็ดนี่เด้อ เพราะว่าบ่ได้ตี แล้วนั่งแก่เบ็ดอยู่ เอาเลย ปุ๋ยจักสอบสองสอบนะ ปุ๋ยสอบละ 3,000 โอ้ พันกว่าบาท 1,200 1,300 โอ้ย คือเพียงกันเหนื่อยแท้ คือจะโลลูก ครับผม มาไปบ้านดอก แม่นอยู่บ่ พอบ่แพงดอก ครับ อิหยัง ปลาดุกมันงัดอยู่หั่น บ่ แล่นไต่ๆ เลยเว้ย บ่เอิ้นเจ้าไปเบิ่ง เจ้าก็บ่เบิ่ง ปลาดุก ปลาดุกตัวแบบใหญ่ แม่นบ่ แม่น ตูม ลืมส่งสายวัดเด้ วัดแล้วก็มันก็ดุดลงไปของหัว มันก็ดุดขึ้นยังอยู่นี่ โอ้ อยู่เปล่า เบิดละ ปลาแดกครับ ปลาแดก ฟูเบิดทุกสีครับ 30 เมตร แก่แล้วนะครับ เบิ่งปล่อยมา เดี๋ยวบ่ ปล่อยมาดอน ปล่อยมาดอน ดอน ปล่อยออกมา เอามือออก มือออก อีบ่เบิ่งเว้ย บ่ล่าไปเลยหรอ น้ำมันจะปลดเนี่ย มันก็ได้ปลา ได้ปลาตัวเดียว ฟูอย่างเดียวเว้ย ฟูแต่จะมาพุ่น ตายประเทศเดียว จับมือหน่อยครับ ทำไมคุณทนมาก ไปต่อ กบมาทางเก่าพุ่นเนี่ย ขนาดซิดมาสามคนนะครับ ขนาดบ่ไป ไปแต่แตกแข็งพอดี นี่ตีตัวเนี่ยครับนี่ ตัวเดียว นี่น้องอีกตะข่าวว่าถ้าได้คลิปก็ตีได้ กับน้องควายนอนที่ผมเฮ็ดคลิปนั่นแหละ เห็นได้ปลาหลายห่วงนี่นะนี่ แต่สองหลังนี่เพิ่นบ่เป็นหยังครับ เมียเรา โอ้ เมียเราคนตีหลายอย่างนี่ มานั่งคุยกันอยู่ คนตีหลายอย่างแล้ววะ ไป เอาออกทุกเมื่อหาร้านค้าครับ บอกไปดูดีคือแดนแม่นเลย เขาไม่ได้ยินดอก อายแต่มื้อนั้นยังไม่ได้เศร้า ใช่ เขาเลยเอามาบอก ไป สันดามากกว่า เอาไปเอา เลยยังย่างมาตัดตัวเลย ไปยัง ไปยัง ไป ไป เงินปลอม เงินปลอมบ้าบ่ ไว้เอาซื้อ ยังย่างมาตัดตัวกับบ่ ไปนั่ง กูย่านมันขี่ตกกว่า ปืนลงไปหนีได้บ่ ไม่มีไม้จะไปครับเลย แม่งไหน มุ้ยป่า ลงกระโดด เอา ครับ อีกสอง แต่สิไปทางใดบุบัดทีนี้ สิเป็นมาโลก โอ้ เมื่อยเลย จะไปทางใด โอ้ย สิ ทำบ่ ทำหยัง 4 ลิตร 4 บาท ยิงตายไหม นี่ครับ อีกสอง 4 ลิตร เฮ้ย ไป หันขาผู้หนึ่ง หันขาผู้หนึ่ง อีกแล้วบ่ เสียก ขี่ผ่านข่อยไปผู้หนึ่งอีก โอ้ หลายผู้อยู่ โอ้ บ่เมื่อยปะปะ นี่ไปทางใดเว้ย เอาแม่ เอาแม่ เอาเบิ่ง เอาเบิ่ง อีก เอาเบิ่ง อีก เอาแม่ เอาแม่ ของแท้ เห็นคนบางอย่าง ทำเมื่อกี้ขึ้นตรงนี้ครับเนี่ย ต้องย้ำไปเลยครับ ถ้ามันกัด เพราะไม้คนเล่นหลายนะครับ ถ้าเบิ่งคลิปนี้ก็อยากจะฮู้ครับ หลายอย่างครับ ผมบ่ได้ถ่ายไว้หลาย เป็น 10 เห็นบ่มื้อนี้ ตำกันเนี่ย หลายอย่างครับ จนได้ ผมบ่ได้กดตอนวัด ย้ำจนได้ครับ ย้ำจนกัดจนได้ครับผม เต็มคอเลยครับ แต้มที่สองครับนี่ สุดยอดครับ จะเหมือนนะครับนี่ เพราะว่า ท่าปลาอย่างครับนี่ ถ้าบ่ย้ำบ่เอาบ่ได้ครับ ปลาแถวนี้ครับ ย้ำไปย้ำบางทีบ่กินนะครับ ย้ำบางทีมันครับ กี่ย้ำบ่กินนี่ครับ ทั้งนี้ครับ หนาโดนนั่นนี่ มีสวบปุ๊บวัดปุ๊บปงมานี่รุดเลยครับ ลงน้ำแล้วบ่ ปงแล้วโดนไปผล ตัวใหญ่หนึ่ง ลงน้ำแล้วบ่ ลงน้ำ ลงไปแล้วย้ำไปใหม่ ย้ำไปเอาปุ๊บมันกัดแล้วอ้ายก็ตีทางนี้ก่อน แล้วก็มาตีตรงนี้ มันก็ใส่เลยไม่เดียว กัดวัดถืออยู่บ่มื้อหัน วัดบุดดินว่านี่นี่ มันหลุดออกดี มันก็สะบัดออก เรียบร้อยครับ ไปแล้วบ่ ไปแล้ว ตกอยู่พุ่น เออ ตัวลงหันก็บ่ลง ลงแล้ว ตกลงน้ำแล้ว ครับ นาพากลับบ้านครับ บ่มีหม่องไปนะ สิไปทางใด พุ้น พุ้น คักหลาย โอเคครับนาๆ สำหรับคลิปนี้ก็มีเพียงเท่านี้ ผมเอาไว้เพียงเท่านี้ เมื่อยแล้วครับ เฮ็ดน้ำเซยเลยครับผม แก่โพไว้เทื่อนึงก็มาเฮ็ดโพอีกเรียบร้อยเลย แก่ได้บ่ได้บุนี่ครับ นี่รอ ผมว่า สนับสนุนมานะครับ กะ สนับสนุนมาในเงี้ย ตามราคานะครับผมว่า นี่ สมตามราคามันเลยนะครับ บ่ต้องคาดหวังมากครับนี่ ก็ตีได้ครับ ก็ได้สองแต้มครับมื้อนี้ เมื่อกี้หลุดตัวหนึ่งครับ ตัวใหญ่ส่ำกันเลย กับแต้มที่สองผม บ่มีหม่องไปนะครับ เพราะว่าคนมันหลายนะครับ จักสิไปทางใด ไปทางใดก็ตำตะกันครับมื้อนี้ เป็น 10 คนครับมื้อนี้ ครับ จั่งใดก็ฝากติดตามผลงานด้วยนะครับ กดไลค์ กดแชร์ผมด้วยนะครับ เจอกันใหม่คลิปหน้าครับ สวัสดีครับ